오늘은 강낭콩 좀 이따 뽑아야 돼서 사이사이에 녹두를 심으러 왔습니다. 어젯밤에 담궈놨더니 싹이 올라왔어요. 이걸 심을 겁니다. 강낭콩 사이사이에 심었습니다. 녹두를요. 토마토와 오이에 물질을 한 번씩 더 묶어줬습니다. 저렇게 강낭콩과 가지 8개 그리고 오이 수확했습니다. 당근도 수확했습니다. 일부만. 내일 비가 온다고 해서 오늘 고추와 토마토에 니모일가 그리고 이산화염소수 소독을 할 겁니다. 이산화염소수는 처음으로 쓰는데 효과가 있다고 해서 사용합니다.